খাইবার নাই তিথি বিথি, রইবার নাই ঠাই, আর দেওরর লাগি কইনা তুকাই নিজর নাই আয়। ইখান কিতা লাগি কইছে জানো নি? সারা দম লইয়া ভিডিওটা দেখিয়া যাও, এর বাদে বুঝবা। সিলেটর যেন আউটা আফা আছে না, না আউটা আফা না, আইজকু তাইন বাম্পার আফা, বাম্পার আফা। তান ঘটনা কিতা হুনছো নি? সিলেটর মাঝে বিয়ার এজেন্সি খুলছইন। এজেন্সি ইগু মানে অত তারা biyashadi.com নাম দিছইন আর কি, ইটা তো একটা এজেন্সি। আর ই এজেন্সিত ইনভাইট করছইন কারে জানো নি? সেলিব্রিটি হিসাবে বাম্পার আফারে। 2 মিনিটে আপনারা একটা প্রোফাইল খুলবা। সুন্দর সুন্দর সিলেটি ফুয়াইন কিন্তু ইখানো আছইন বিয়া করার লাগি কিন্তু রেডি। বাম্পার আফা, তুমি কুন আকলে রে সোনা ইনো আইলা? তুমি নিজে সোশ্যাল মিডিয়াত আইয়া জামাই তুকাইতরায়, তুমি জামাই পাইতরায় না, আর তুমি ই biyashadi.com-ও আইয়া কিতা কাম হুনি চাই? তুমি তুমার বাজু কুলাইতে পাররায় না, ইনো আইয়া কিতা লাগি ইনো মানষরে অ্যাডভাইস দিতরায়? আর ইগু যে সিলেটর মানুষ তো বহুত বুদ্ধিমান মানুষ, বহুত দিমাগআলা মানুষ, জানে ইখান। কিন্তু এই কামটা তুমি তাইন কিলা করলায়, খারাপ পাইও না, মাইন্ড করিও না। তুমি তাইন অত কিতা লাগি এই হুরু কাম ইগু করলায়, দিমাগ ছাড়া কাম, বুদ্ধি ছাড়া কাম, হ্যাঁ? অলা একজন মানষরে তুমি তাইন ইনভাইট করতায়, যে মানুষরে দেখিলে মানষে বিশ্বাস করে বলে, না, ই জিনিস ইগু রিয়েলি, বা ই জিনিস ইগুর মাঝে হাছা একটা জিনিস আছে, বিশ্বাস করার মতন। এমন এক মানুষ দাওয়াত দিছো, শেষ। যতগু বিয়ার লাগি রাজি অইলা, মানে অগুনো ক্যান্সেল করি দেবা। কইবা, ই বছর তো দূরর কথা, ই সারা জীবনে আর বিয়া করতাম না। ই যে মানুষে অ্যাডভাইস দের, ই মানুষর অ্যাডভাইস দেখিয়া বিয়ার আর দরকার নাই, আনা বিয়া মরি দিমু লাগলে। আবিয়াতি মরা বালা, দেবো বিয়ার কাম না। কেনে যে বেটিয়ে নিজর জামাই পার না, সোশ্যাল মিডিয়াত আইয়া জামাই তুকার, আর তাই বেটি অ্যাডভাইস দের বিয়া শাদির ব্যাপারে, ইনো আর বিয়া করিয়া লাভ আছে নি? তুমি তাইন লস করি লাইছো ই মানুষ দাওয়াত দিয়া, তুমি তাইন আর মানুষ পাইছো না। আর অউ আমরার নানি, নানিয়ে পরুকু দেখছি অলা ভিডিও এগু পোস্ট করছইন, করিয়া তান পেজর মাঝে বাদর দিন ডিলিট করি দিছইন জানোইন। মোটামুটি তান কুড়াল মারার লাগি, বাঁশ দেওয়ার লাগি মানুষ বার অইযিবা। ডরাইয়া তাইন ফট করি ভিডিওটা ক্যান্সেল করিলি। তাইন বুঝবাইলিছইন বেলে তানও রুটি গলতো না, কিতা লাগিন? তাইন নিজেও জামাই, তান জামাই নাই, তাইন নিজে জামাই তুকাইতরা সোশ্যাল মিডিয়াত। অবায় হবায় দুনিয়ার বেলকা বেলকি কটা ক্রিম পাউডার আটা ময়দা লাগাইয়া, আর তাইন biyashadi.com-র ব্যাপারে মাত কথা মাতিতরা, অনো বিয়া অয় অলা অলা যাইও। ইতা তুমি তাইন নিজে নিজর জুড়া বান্ধো আগে, নিজে নিজর আগে বিয়ার পাত্র তুকাই বার করো, এর বাদে মানষরে অ্যাডভাইস দিও। দশরে সচেতন আর মানুষরে হুঁশিয়ার করার দরকার নাই, নিজে হুঁশিয়ার আগে অইও। ঘরো আগে বাত্তি দেও, এর বাদে মসজিদো। ইয়া মাবুদ, কিলা রে বা, অউ বেআক্কলে কাম করলায় বাম্পার আফা। আর তানরে দাওয়াত দিছইন, আর তাইন বেলবেলাই আইছইন, তুমার নলেজ নাই নি? একটা বার বুদ্ধি খাটাইতে আছলে বেলে আমি যাইয়ার, যদি মানষে উঠি কইন তুমার বিয়ার খবর কিতা, তে বাদে আমি কিতা শরম পাইবো বুঝবাইতরায় নি? আউটা আফার, ইলা যে কুনু দাওয়াতো যাইও না, কিছু বুদ্ধি খাটাইয়া যাইও। এমন এক সেলিব্রিটি অইছো, এর অ্যাডভাইস কে দে জানো নি? এশ্বরিয়া দে সাবনর, মানষে দেখলে বিশ্বাস করে যে ইগু ঠিক আছে, অ্যাডভাইস সুন্দর মানষে দের, ই সাবন লাগাইলে মানুষ সুন্দর অইযিবা, এশ্বরিয়ারে দেখিয়া। সচিন, লাইফবয় সাবনর অ্যাডভাইস যে মানষে বিশ্বাস করইন বেলে না, বা সচিনে অ্যাডভাইস দের যে বিশ্বাসী, ই জিনিস লাগাইলে বালা অইবো, ডেটল সাবন বালা অইবো, লাইফবয় সাবন বালা অইবো। একটা অ্যাডভাইসর মাঝে মানুষর উপরে মানষে ডিপেন্ড করে। বাম্পার আফায় দিছইন বাম্পার, বাম্পার মোটামুটি একবারে। ইগু যে এজেন্সি খুলছইন, এজেন্সির বাস হারাই দিছে। বিয়া তো আর অইতো না, তারা ইখান বন্ধ করবা, অইতো বন্ধ করি লিবা। কেনে অ্যাডভাইসর মানুষও অলা। রুটা কাটা মানুষ আনিয়া বওয়াইয়া থই দিছো, যে বেটি নিজে পাইতরা না পাত্র তুকাইয়া, আর তাইন গেছইন গি অ্যাডভাইসর মাঝে। তুমি কিতা নতুন এক ফর্মুলা স্টার্ট অইছো রে বা, তুমার কুনু মতি গতি বুঝবাই না। নিজে নিজর বাজু ঠিক করতে পাররায় না, আরো জনরে গিয়া ফতোয়া দেওয়াত লাগি যাও। তুমার মই মুসলা ইতা আছে, তা শুরু করছো তুমি, বাম্পার আফা। ইতা বিয়ার কুনু জাতর ইতা প্রোগ্রামো যাইও না তুমি। কেউ দাওয়াত দিন ডাইরেক্ট না করিলিও, ভাই না বা, আমার বিয়ার জামাই আমিও পাইয়ার না তুকাইয়ার, মানষরে গিয়া কিতা আমি বুদ্ধি দিতাম, আর কিতা আমি ইনভাইটো যাইতাম, আমার কাম নাই তো দাওয়াতো। তুমার বালার লাগি কইয়ার, শরম পাইবায়। অউ লগে তুমার হউ যেন বইনারি যেইন তুমার নানি, আমেরিকার নানি, অউ তানরেও কইয়ার, তুমি তাইন ইতা জিনিসর মাঝে আইও না, তুমার তানরে ইতা স্যুট করে না, ম্যাচিং অয় না তুমার তানরে, বুঝছো না নি? যেতাত গেলে ম্যাচিং অয়, অতাত যাওয়া বালা, যেতাত ম্যাচিং নাই, ইতাত যাইও না, শরম পাইবায়। অউ নানিয়ে দিছো, ছাড়ছিলা, ছাড়িয়া আবার তান তান কাটি দিছইন, বুঝবাইছইন, তান লগে মিলছে না মনো কয়, বেবুলে কিলা ছাড়ি দিছিলা, নিজে নিজে আবার কাটিয়া বন্ধ করি দিছইন। সোনার চান তাওয়াই লইছিলাম, নানি তুমার লাগিনও তাওয়াই দিছিলাম, খালি ডিলিট করায় বাঁচি গেছো, না অইলে তুমার উপরেও ছাড়ি দিলাম মানে। বাম্পার আফা তুমারেও কইয়ার, ইতা জিনিস করিও না, ইতা নট বেলাঙ্গি বালা লাগে না। ইতা নিতে, আর ইতা, ইয়ের আমার biyashadi.com আইও, আর অউ ইতা আত মুড়াইয়া, হাড্ডি গুড়াইয়া, শেষ সারা ছিড়িয়া বিড়িয়া। নাট বল্টু সিস্টেম অইলে আবুগুলিন তো ঠেট খাই গেল মানে। ইতা কি জাত মুড়ানি বাম্পার আফার আত মাতিতে। দোয়াই আল্লার, তুমার লগে কিতা ফিসলা এক বেমার আছে, মাতিতেও খালি ইয়া, ও ইয়া। মাতিবার সময় থুড়া ডাইন বাউ বায় চাইও, ইয়া, ও করবার সময় কুন বেলা জোড়া কান থাকি ছুটি যাইবো। বুঝছো নি? বেশি বেলকা বেলকি করিও না, অতিরিক্ত বেলকা বেলকি খারাপ। মাই, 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 মাই। হাইজ নাই গুয়াদর বাড়ি, কুত্তা নাচে বাপর বাড়ি, তাইন নিজর বাদে নিজর ঠিক কিচ্ছু, কিচ্ছুর লগে কিচ্ছু দাঁড়া কামা নাই। আর এই ইয়া হু, ইয়া হু করা থাকবা খালি। ইতা বন্ধ করিলাও, ইতা বালা না। আর biyashadi.com যেরা খুলছো, তুমি তাইন অন্য কুনু মানুষ আনিয়া লাগলে দাওয়াত দেও, সেলিব্রিটি আনো, আনিয়া স্টার্ট করো, ইতা জিনিস বালা অইছে, ঠিক আছে, ইতার মাঝে খারাপ পাইয়ার না। কিন্তু ই যে সেলিব্রিটি আনছো, ই সেলিব্রিটি ই দোকান চলতো না। তানরে ফট করি হরাও, হরাইয়া ওগু ভিডিও লাগলে তুমি তাইন ডিলিট মারো। মাইনষে আর যদি আরো 10 জনে দেখিলাইন তে শেষ। আমি ভিডিও বানাইছি কিতা লাগি, ওগু শেয়ার করো, শেয়ার করি ফট করি ওগু, ও যেরা ওগু, মানে যেরা ইতা biyashadi.com start কররা, তারার গেছে নিয়া পৌঁছাও। আর ও আমার বাম্পার আফা, বাম্পার আফা, তুমারে হাওয়া দিলেও তুমি ফুলি যাও। বাম্পার আফার গেছে নিয়া মাইনষে সবাই শেয়ার করি পৌঁছাও ওগুতা। পৌঁছাইলে তাইন দেখবা, তাইন যেছা কানো বেলবেলাইয়া যাইতা কিনা, দাওয়াত পাওয়া মাত্র। আর গিয়া রোডর মাঝে উবাইয়া ইয়া, ও, ইয়া, ও, ইতা কি কারবার, মাই মাই মাতিতে।